আয়, আয়, আয়। চা তো হতেন কেন নষ্ট গরে? ডেইলি ডেইলি এতকিন কেন হাড়ি দিলি? বদ্দা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিরে ভাই, কেন আছস? আছি বদ্দা। বদ্দা, প্রত্যেক বছর তুঁই 15-20 গরু আনো, এবার মাত্র তিন্না কা? না রে ভাই, গরু আইন্নি 15 উত্তরবঙ্গত্তুন। গরু 12উয়ার গা আইস্যি দে, ওগুন গরুর আড়ত মিদি ফাটাই দি। এই তিন্নো গরুর এক্কানা গা হম দে, এহন তলে বরি ওগুন গুতালো লাই দি দি। এহন ডাক্তার সাব আইয়ের, ওগুনর এক্কানা চিকিৎসা দন ফরিবো। বদ্দা, হনো চিন্তা ন গইজ্জো। ওই হাইট্টা কেতার হাবাইলি আর কুড়ো ভুসি হাবাইলি, দেখিবি ইনশাআল্লাহ গা চলি আইবো। ঠিক আছে, ঠিক আছে, হাবাইর। ডাক্তার সাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আঁই আরো তোঁয়ার লাই অপেক্ষা গরির দে। ডাক্তার সাব, তোঁয়ারে দিয়ে না আঁর গরু বেক্কুনরে ইঞ্জেকশন মারাই দিয়ে না 3 মাস আগে? হ্যাঁ, মারাই তো। আঁর 15উয়া গরুর ভুতরে 12উয়া গরুর গা খুব সুন্দর আইস্যে। গরু মোটা তাজা অইয়্যে। এই তিন্নো গরু একদম মোটা তাজা ন। আচ্ছা। গরুগুনরে সুন্দর ন লাগের। আঁই ওগুনরে গরুর আড়ত ফাটাই ন ফারি। 12উয়া গরুর আড়ত মিদি ফাটাইত চাইজ্যি। কুরবানর আর বেশি দিন নাই। আর এক সপ্তাহ বাকি আছে দে। আজিয়ের দিনর ভুতরে এক্কানা কি গরিবা গরো। ভালা মতো গরু মোটা তাজা অ দে, এইল্লা গরি উগ্গুয়া ইঞ্জেকশন দি দও। তুঁই হনো টেনশনই ন গইজ্জো। তুঁই আঁর উদ্দি ভরসা লও। আঁই থাকতে তোঁয়ার কিয়র চিন্তে? বাজারর মিদি নতুন উগ্গুয়া ইঞ্জেকশন আইস্যে। শুধু গরুর গাত মিদি পুশ গরনর বাকি। 2 দিনর ভুতর তুঁই রেজাল্ট ফাইবা। চাইবা দে গরুর গুস্ত ঝুলি ঝুলি ফরিবো এইল্লা গরি এরে। তুঁই গরু ধরো, আঁই ইঞ্জেকশন বাইর গরির। ঠিক আছে, তইলে ডাক্তার আর দেরি ন গইজ্জো, তাড়াতাড়ি ইঞ্জেকশনগুয়া বাইর গরি লও। ধরো। ডাক্তার সাব, খাড়াও। অনে অইয়ন দে ডাক্তার মানুষ, আরেকজন ডাক্তারর হাজ কি? এক্কান জীবন বাঁচন। ইবা মানুষ অক, ইবা পশু অক। অনে যে এই ইঞ্জেকশন ইবা এই গরুইবারে মাইত্তা লাইগ্গুন, হয়তো দেহা যাইবো যে এই ইঞ্জেকশনর পাওয়ার ইবা এই গরুইবা লই ন ফারিবার হারনে এই গরুইবা অসুস্থ অইত ফারে, এমনকি মারাও যাইত ফারে। ইবার গুনাগার হন? ইবার গুনাগার অইবন দে অনে। হারন অনে সামান্য টিঁয়া লাই বেরি এই গরুর এই হাজ ইন গইত্তা লাইগ্গুন দে। গরুইবা যদি মারাও ন যা, ইবা যদি হনো উগ্গুয়া মানুষ কুরবানর লাই কিনে, ও গুস্ত ইবা হাইয়েনে অসুস্থ অইত ফারে, ওর কিডনি সমস্যা অইত ফারে, ক্যান্সার অইত ফারে, বিভিন্ন রোগে আক্রান্ত অইত ফারে। ডাক্তার সাব, এইসব হারাম ফইসা ইগিন হামাইয়েরে লাভ কি? এর চেয়ে হালাল ভাবে দুই টিঁয়া হামন বউত ভালা। ডাক্তার সাব, তুঁই সম্মানী মানুষ, এই ভুল আর ন গরিবা। তুঁই এহন যও গই, আঁর বদ্দারে কি হন ফরিবো আঁই হইয়ুম, তুঁই যও। আর বদ্দা, তোঁয়ারে কি হইয়ুম? তুঁই কি দিন দিন গুরা অইতা লাইগ্গো না বুড়া অইতা লাইগ্গো দে? গত বছর তোঁয়ার দুয়া গরু মারা গিয়ে। কিল্লা মারা গিয়ে তুঁই হইত ন ফারো? এই উল্টো ফুল্টো ইঞ্জেকশন ইগিন মারিবার হারনে। তুঁই নিজেও গুনাগার অইতা লাইগ্গো, আরেকজনরেও গুনাগার গইত্তা লাইগ্গো। তুঁই জানো না বদ্দা, উগ্গুয়া মানুষ খুন গরিলে যে ফরিমাণ গুনা, এই উগ্গুয়া গরুরে উল্টো ফুল্টো ইঞ্জেকশন মারিয়েনে গরু মারা গেলে এই ফরিমাণ গুনা তুঁই হামাইতা লাইগ্গো দে। তোঁয়াত্তুন উগ্গুয়া মানুষ গরু কিল্লা কিনের দে? আল্লার রাস্তাত দিবার লাই, আল্লারে সন্তুষ্ট গরিবার লাই, কুরবানি গরিবার লাই। এই ভেজাল গরুগুন যদি মানুষরে দও, মানুষ গরুগুন হাইয়েনে অসুস্থ অইবো, তার এক্কান সমস্যা অইত ফারে, ইবার গুনাগার হন অইবো দে? ইবার গুনাগার অইবো দে তুঁই। ইগিনর জোয়াব আল্লাহ পাকর তোঁয়াত্তুন দন ফরিবো। এই সমস্ত হাজ ইন হনো সময় ন গরিবা বদ্দা। ও ভাই, তুই আসলে ঠিক কথা হইয়স। বদ্দা এতদিন বুঝি ন ফারি। বদ্দার প্রত্যেক বছর দুয়ো তিন্নো গরিয়েনে গরু মরি যাগই। বদ্দা, তোরে হতা দিলাম, আঁই আর গরুর গাত মিদি ইঞ্জেকশন ফুশ গইত্তাম ন। ঠিক আছে বদ্দা।